캠핑의 하이라이트, 불멍을 제대로 즐기고 싶으신가요? 제가 캠핑장에서 직접 사용해본 아홉산 자작나무 장작을 소개해드릴게요. 북유럽산 고급 자작나무로 만들어져 건조율이 5% 이하로 아주 높답니다. 그래서 불쏘시개 없이도 불이 정말 잘 붙고 연기가 적어 쾌적하게 캠핑을 즐길 수 있어요. 게다가 자작나무 특유의 은은한 향이 캠핑 분위기를 더욱 깊고 감성적으로 만들어주죠. 직접 써보니 불도 오래가고 향도 정말 좋았어요. 일반 장작과는 차원이 다르다는 걸 느꼈답니다. 불멍은 물론 캠핑 요리에도 딱이에요. 튼튼해서 오래 타니 경제적이기도 하고요. 캠핑의 질을 한 단계 높여줄 아홉산 자작나무 장작, 꼭 한번 경험해보세요. 높은 건조율로 불이 잘 붙고 연기가 적은 데다 자작나무 특유의 고급스러운 향과 오래 타는 경제성까지 갖췄답니다. 캠핑 분위기를 더해줄 감성적인 요소로도 최고죠. 불이 잘 붙고 연기가 적어서 좋아요. 자작나무 특유의 향이 너무 좋고 오래 타서 경제적이에요. 라는 후기처럼요. 실제로 사용해보신 분들도 겉에 하얀 껍질이 그대로 있어 자연스럽고 예뻐요. 불이 정말 잘 붙어서 추운 날씨에도 금방 따뜻해졌어요. 타면서 나는 향이 너무 좋아서 불멍 타임이 힐링 그 자체였어요. 냄새도 거의 안 나고 재도 많이 남지 않아 뒷정리도 간편했어요. 캠핑장에서 파는 일반 장작과는 차원이 다른 품질입니다. 가격이 조금 있어도 충분히 값을 해요. 다음 캠핑에도 꼭 챙겨갈 거예요. 라고 만족감을 표현하셨어요. 또 다른 분은 진짜 신세계예요. 불도 너무 잘 붙고 연기도 거의 안 나서 아이들과 함께 있어도 안심돼요. 무엇보다 타면서 나는 향이 너무 좋아서 불멍 타임이 훨씬 더 힐링되는 느낌이었어요. 일반 장작보다 가격이 조금 있긴 하지만 그만큼의 가치를 해요. 재도 많이 안 남고 깔끔하게 잘 타서 다음 캠핑에도 꼭 다시 구매할 예정입니다. 정말 만족스러워요. 라며 극찬을 아끼지 않으셨답니다.